ถามแหน่ เจ้าเห็นทองข่อยบ่ นี่นำข่อยนี่ล่ะ เจ้าเอาไปหยัง ไปใส่ติ บ่ เจ้าไปเฮ็ดหยัง ข่อยก็เอามาแก้ขัดแก้จนไปจั่งซี้ล่ะ เอ้า แก้ขัดแก้จนหมายความว่าไง ข่อยจะมาจำ ฮะ โอ้ย เฒ่าเอ้ย เจ้าจะเฮ็ดจั่งซั้น เอ้า เออ เจ้าสิไปขายไปจำจั่งใดเดี๋ยวนี้ มันเป็นหยัง มันเป็นหยัง อย่าเฮ็ดเด็ดขาดเด้อเฒ่าเอ้ย ของข่อยเด้อนั่น เอ้า ของเจ้าข่อยเอามาจำ ข่อยมาแก้ขัดแก้จน ข่อยบ่ได้ติ ยามข่อยตกกันที่นั่งลำบากนั่น ยามข่อยต้องการใช้เงินนั่นน่ะ เอ้า ก็ฮู้อยู่ แต่มันขายบ่ได้ มันจำบ่ได้เด็ดขาดเด้อเฒ่า เจ้านั่นน่ะ เจ้าอย่าเป็นคนเห็นแก่ตัวหลาย พ่อเฒ่าแท็กซี่ ยามข่อยลำบากมา เจ้าก็เห็นใจข่อยแหน่ เอาจั่งซี้ ข่อย เจ้าบ่ขายดอก ข่อยมาจำซื่อ ๆ เจ้าทันเข้าในร้านไป ข่อยกำลังสิย่างเข้าเลย หยุด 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 ห้ามเข้าเดี๋ยวนี้ เอ้า คือเป็น ห้าม ถอย ถอย คือเป็นฮ้ายเป็นขา ถอยออกมา เขาสิจับเจ้า เอ้า สิมาจับเป็นหยัง ข่อยมาจำทองเจ้าซื่อๆ เจ้าก็สิแจ้งตำรวจจับข่อยติ บ่แม่นข่อยแจ้งจับ เจ้าของร้านนั่นน่ะ เขาสิแจ้งตำรวจจับเจ้า เจ้าฮู้บ่ มันเป็นหยัง ทองนั่นมันบ่แม่นทองแท้ ทองปลอม โอ้ย